ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. విక్టరీ గ్రూప్ ఆఫ్ కంపెనీస్ కండక్ట్ చేస్తున్న మిసెస్ హైదరాబాద్ కాంపిటీషన్ లో ఫైనల్ రౌండ్ కి మీ అందరికీ స్వాగతం సుస్వాగతం. అమ్మా నా ఫ్రెండ్ అక్కడ లోపల పడిపోయిందమ్మా. అయ్యో ఏమైందండి? ఏమో తెలీదమ్మా, కొంచెం భారీ శరీరం. నేను ఒక్కదాన్నే తనని లేపలేకపోతున్నాను. నువ్వు వచ్చి కొంచెం సాయం చేసి పెట్టమ్మా, నీకు పుణ్యం ఉంటుంది. సరే పదండి. ఎక్కడమ్మా? ఈ లోపలే అమ్మా. ఏమైంది? ఇక్కడే ఉండాలన్నారు. మూడో అమ్మాయి కూడా పర్ఫామ్ చేసేస్తుంది. నెక్స్ట్ పల్లవి.